যাইতাম কই, আইজ পুরা 17 রোজা। এখন যে বেরোজদারির ফুয়াইগিয়ে কতইল বাদে দিব ফোন, বুঝছো নি? কিতা করতাম আর যাইতাম কই? রোজা এগুতাও মনে হয় রাখে না, ইফতারি খাইবার দম। দেখিও ভাই সামনে। আসসালামু আলাইকুম চাচা, কিতা খবর? ওয়ালাইকুম সালাম। ভাতিজা, ভালা নি বেটা? জি অয়, ভালা। কিতা কররায়? না, ও বা যাইতাম আছলাম। তুমার দামদরো বাক্কা দেখলাম বা গরম। কিতা অইছে? ফোন বলে খাইন বলে তো আপনে ইফতারি দিতায়। ইতা নিবা চাচা, আপনে ইফতারি। আর মাতিস না, এই বেরোজদারির ফুয়ায় আমারে সাতাইয়া খাইলো। খালি ফোন, উঠতে ফোন, বইতে ফোন। কইলাম বুলে দুইটা দিন শান্তিয়ে থাক রে বেটা, আমি লইয়া আইমু তোর হড়ির কালা ডেকা অগু বেচিয়া। ইজাত ফোন আর ইজাত ফোন, তার বাপর পুতে জীবনে কুনুগিয়ে খাইছে না। আইজ কুন ইফতারি খায় আমি দেখমু, দেখাই দিমু। আস্তা গাঁও নু ভাইয়া দাওয়াত দের। দেউক, দেউক, আস্তা দাওয়াত দেউক, আস্তা ইউনিয়ন দাওয়াত দেউক। তার বাপর গুতে খাইছে না কুনুদিন, কাইল খাবাইমু, খাইবো নে দেখমু কত ইফতারি খায়। বুঝছত নি? দেখমু। ফোন এগু দিলাইতাম নি তোর নানারে? জি, দেউক্কা, দেউক্কা। দিলাইলে তোরে বেটা, বেটা দি আরো বা দিলে। হ্যালো। আসসালামু আলাইকুম। ও। না, না, বালা নায়, বালা অইলা নায় রে বা। আইজকু গেলো গি 17 রমজান, ইদিন তুমি কইলা আইবায়। তুমি এখনো তুমার কুনু খুঁজ নাই, খবর নাই। ইজ্জত নাই আমার গাঁওত। আমি গাঁও গ্রামো চলি, আমার একটা নাম ডাক আছে, আমার আত উপরে দি। আমার নাম ডাক আছে অবশ্যই। ও বাবাজি, কাইলকে আইমু রে বা, কাইলকে। কাইল লইয়া আইমু বাবাজি, বুঝছো নি? রাগ গুসা করিও না, বুঝছো নি? কাইল খাইবায়। অত গরম অইলা রে বা, বুঝছো নি, দামান বেটা, আসলে আইয়ার, আমি একটু ব্যস্ত আছি, বুঝছো না নি? একটু ব্যস্ত আছি। আইমু, হি? বালা থাকো, আছইন নি আমার নাতিন সাইগুন বালা? এ? আব্বা, কাইল আইবা। কিতা অইছে রে, ও চাচা? পুরা, আচ্ছা, আচ্ছা, রাখি, কাইল আইও, এই? আচ্ছা, ওকে, ওকে, ওকে। জামিল নি রে, কিতা অয়, বালা আছো নি? বালা নায়, বালা নায়। আইজকু তুমরা কগু, তিনোগু যাইও আমার বাড়িত, আইজ ইফতারি আর। আর লগে যতগু পাইবে লইয়া যাইস, কিতা টেরাক দি লইয়া আইবে। টেরাক কিতা বা? টাক বে, দূর, ও, টেরাক টাক। লইয়া দিন। ও, আচ্ছা। টাকে ইফতারি আইবো। কিতা বা? ওইটা ইফতারির কার্ড। ইটা বড়, বড় লেভেলর। ওইটা বড় লেভেলর আর দিয়া। এখান দেও না আমারে, আমিও তো। না, ইটা বড় লেভেলর আর দিয়ার বে। আচ্ছা, চার, যা তুই ইফতারর আমার অনো গিয়া করি যাইস কু। আচ্ছা, ইনশাআল্লাহ, তে যাইমু। আচ্ছা, তে যাও। আচ্ছা, আচ্ছা। আর ফতাওয়ালা টেঙ্গা খাইয়া সারা দিন যায় বড়, ফতাওয়ালা খাইলাম টেঙ্গা, বুঝছো? সালাম করলাম, আসসালামু আলাইকুম। সালাম আলাইকুম, ঠিক আছে। রইদর মাঝে জ্বলি যার, জ্বলি যার রইদর মাঝে। ইয়া আল্লাহ। আবার ভাইয়া দিলাই লগে। তুই তো আমার পুরি দেখি। হ্যালো, কিতা বেটি? ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। ওই গো মাই, ও গরু ওগু নু খাবাইয়ার, ওগু বাজারো তুলতাম বিকালে, বুঝছো নি? বেটায় তো খালি ফোন দিতরা, বুঝছো নি? আর ইস্তারি খাইবার লাগি। এখন তো বাবার আতো টেকা পয়সা নাই, দেখি কিতা করা যায়। গরু ওগু বিকালে বেচিয়া আর কাইলকে লইয়া আইমু, বুঝছো নি? ওই, ওই, ওই। আছইন, তুমার মা আছইন, শরীর বেশ ভালা নায়। আইচ্ছা, আইচ্ছা গো মাই, ভালা থাকো, আইচ্ছা। ও বেটি, এই বেরোজগারির ফুয়াইগু কই? হ্যাঁ? রোজা রাখে না? আর নু ইস্তারি খাইবার জম? রোজা রাখে না। গুন্ডা ফুয়া, তার বুলে বন্ধু বান্ধব আছইন, ইতা বুলে শরম দিতরা। দেখরায়, রোজা ভাঙ্গিয়া খায় বেরোজগারির ফুয়া, যে কায়দা দেখায়, হ্যাঁ? কায়দা আলার ঘরো কায়দা আলা, আইচ্ছা, আইচ্ছা, খাইতাম না নি? খাইমু। ইয়া আল্লাহ, কুনু গেইট এখান লাগাইতাম পারি আর না, বুঝছো নি? ইলা রইদ উঠছে আর একবারে অনো আইছে, গলার গেছে দম, পানির পিয়াস। ও মেয়র সাব, বাড়িত নি বা? জামাইয়া দিন কইলজা উলজা উখাই যার, বুঝছো নি? ও মেয়র, বাড়িত নি? ও, বাড়িত বা, কে? আমি বা। আও, আসাদ ভাই। ওই রে বউ। আও, কিতা বউ, করে? করে দিব। বইটা আর কানো যায়, সেকুড়া ফুয়ারে যেনো পাই, যেনো যাই অনো পাই, বুঝছো নি? হেই, ময় মুরব্বি নাই, চিনস্তানি সালাম কালাম নাই, বেয়াদব খানোর। উঠলো নি বে, ফেট ফুটা করিলিতাম। ও হদিস খানোর। এখন সালাম কালাম ইতা উঠি গেছে। ওই রে বা, আইজকাইলকুর ফুয়াইন বানাইতে ময় মুরব্বি দেখলে সালাম কালাম করইন না। এক সালামো 100 নেকি, বুঝছো নি? যে দিল হে 90 আর যে লইল হে 10। তো কিতা খবর বন্ধু তোমার? পুরি বাড়ি ইস্তারি লাইছইন। কইতাই কিতায়, ও যে কামালর ফুয়াটায় টেকা পাইতাম, যে এখনো টেকা দিছে না। বুঝছো নি? অখন আইছি লাস্ট মুহূর্তে, দাম দে একবার ফোন করিয়া, বেরোজগারির ফুয়ায়, বুঝছো নি? বারবার খালি ফোন বারবার। তা বুলে বন্ধু বান্ধব লইয়া খাইতো। এখন আইছি লাস্ট মুহূর্তে, খালা দেখাও গো তোমার চাচি। অগুতা বেশি আর ইয়ার। তুমি গরু বেচিলতায় বা, পুরি বাড়ি ইস্তারিতা। এখন কিতা করবা এতে? মান সম্মান খান তো রইতে অইবো। ওসিয়তর মান থুড়া তো দিতায় না নি? না রে বা, গরুটা রাখিলাও, দেখো, কথা বালা তুমি তাইন দুধ দুধ খাইবায়। দুধ, ব্যাক করে দেখায় আবার দুধ দেন। তোমার চাচিয়ে খাইবা। চাচিয়ে খাইবা। এখন তুমি কিনতায় নি ওগু? খেয়াল আছিল তো, সামনে কুরবানিত আমার দরকার। ভাই, ঈদর আগে জবা করি খাইমু। ইয়াও দেখিলিবা, নইলে চাচার সম্মান খান বাঁচাইবায়। বেচিলতায় নি? বেচিলিতাম, আইও। ইয়া? ও, আমার তো আমার। এই, ও বেটা। ও মেয়র সাব আইছইন, ওগুতা লইয়া ভাই আয়। ওগুনি, কত বেচতা? ও, ওগুতা বুঝছো নি? এখন ওগুতা আপনে নিলে গিয়া আর আমার বিপদ খান তাই উদ্ধার অই গেলাম, বুঝছো নি? কত বেচতায়? এ আল্লাহ, আপনারে আর ইতা কওয়া লাগবো নি? আপনে দিলাউক্কা, 60,000 গু টেকা দিলাউক্কা। না বা, 60,000 তো বেশি অইবো। এগু আর কত অইবো? টেকা 15-20 হাজার টেকার মাল অইবো, বুঝছো নি? না রে বা, অত বড় কালা ডেকা গু, তুমার চাচিয়ে বড় শখ করি পালিছলা, বুঝছো নি? আর অগুতা কিলা কইরা আপনে? আপনে 50,000 গু টেকা দিলাউক্কা আর বাদ দেউক্কা, ইগু বাজারো তুললে কুরবানিতে 1 লাখ টেকা বিকবো। 1 লাখ টেকা বিকতো না রে বা, ইগু ছোট ডেকা, বুঝছো নি? টেকা নেওগি। দিলাউক্কা। 40,000। দিলাউক্কা, আপনে দিলাউক্কা। ধরো, টেকা 10,000 এখন আছে, ওগুন নেও, নিয়া তুমার ইস্তারি কুলাও, বুঝছো নি? 10,000 টেকা। ওগুন নেও এখন আর বাদে নিবায়। কোন দি ইস্তারি দেও। কোন বেলা দিবায়? রোজা মাস যাউক, ঈদর বাদে দিমু বা। ঈদর বাদে? ওগুন দি আপাতত ইস্তারি চালাও তুমি। এখন তো আর বিপদো আমি কিতা করতে অইবো এখন? মানে 10,000 টেকা আছে, বুঝছো নি? 10,000 না, 10,000। বুঝছি রে বা, তুমি এক ইয়ে করিও না। ও নেউক্কা। এই গরু আনতে খালা। ইয়ার যাও। আর বা খালা দেখা চাল যাও। না জানুন কত দিছে, ও সামনে গিয়া গনি লইবো। আল্লাহ, ইয়া নিরান লাগে রে, আর পারি আর না। অনো বো বেটা, ভাতিজা। অনো বো। ইয়া আল্লাহ, একবারে পানির পিয়াস, এই জাত রইদ উঠছে আর ইয়ার যাইতায় কই। ও বেটা, ইগে টেকা কত দিল? দেখি চাই। অইবো নায় নি, বাক্কা দিলাইছে। অতাই 200 হরাইলাই, চাচায় হাইঞ্জা বাদে চা খাইমু। জি। আর বাকিগুন দি ইফতারি নিমু। তে আর উঠ বেটা। জি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনার লাগাল পাইতাম, আমি বাক্কা কত সময় থাকি ঘুরাইয়ার। কিতা বা, তুমারে দেখা যায় না, রোজা মাইয়ার দিন খান থাকি। একটা কিতা কত জাত ঝামেলা দৌড়াইয়ার, একটা বউত কষ্ট আইজ 2-3 দিন ঘুরিয়ার। আর আইজকে ইফতার কি আমার বাড়িত করবা আপনে? আমার ইফতার ইয়ার আর কি। কিতার ইফতারি বা? আইজকু তো 17 গিয়া 18 আইয়র, কিন্তু বউত বেকায়দা বাদে কইমু রে বাড়িত বইয়া। আইজকে আমার ইফতারি আর তুমি অনো যে কুনু বায় যাওয়ার লাগি, তুমার দাওয়াত। ইফতারিত তো যাইতাম, ইফতারির দাওয়াত তো বালা, বুঝছো নি, কিন্তু কিতার ইফতারি বাবা? রোজা মাস তুমি জানো না নি বা, রোজা মাস তুমি ও পড়ছে। আমার চশমা খান পড়ি গেছে, বাংলার 1.5 লাখ। রোজা মাস তুমি জানো না নি এখন চলে? রোজা মাস তো বুঝিয়ার বা, ইফতারির দাওয়াত দিও, কিন্তু ইফতারি লেখে লই আইতো। ওরে বা, জানো না নি তুমি? আল্লাহ, আমি গতবার আসাদ ভাই নি? ওই, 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 আল্লাহ, আল্লাহ, বেটা গরু তো তুকা। তুমার ইফতারিত তো গরু বেচিয়া। আসলে ইটা তো ঠিক না, বুঝছো? বেটা গরুগু আমার টাইম বেচিলিছে বা। ও বাবা। ইফতারিত তো, বুঝছো নি? বাবা, হুনো, গরু বেচবো, কিদিন আমারে বেটা কায়দা করি বন্ধ করে, বুলে কালা ডেগা বেচতো না, দোলা ডেগা। আমি কইছি, গরু বেচো না, ফুটা বেচো। ইফতারি আইতো, সুজা ইফতারি আইতো। এখন আইজ আইবো বেটা লইয়া, তুমি যাইবায় না, না? দেখো রে ভাই, তা ইফতার ইফতার ইতা পারে না, বেটা ইফতারিত তো ওরে গরুটা বেচিলিছে বেটা, বুঝছো নি? তুমার তারা ওখানে সমাজো ই অবস্থা, বুঝছো নি? গরু বেচে, গাছ বেচে, জাগা বেচে, ইফতারি করে। আল্লাহ রে। ইতা নজির চাইলাম না, এখানে ইফতারির নাম ধরিয়া। ইয়া আল্লাহ, এখন আইও, যাইগি, যাই আর কি। যাও, যাইতাম না তুমার বাড়ি ইফতার। বরে, বাতাস কর, জামাইয়া দিন আইয়া কপালটা করিলছে খারাপ অই গিয়ে। দে বেটা, বাতাস কর। বাতাস কর বেটা, বাতাস কর। আইয়া খেদিয়া আইয়া মুখস্থ জামাইয়া দিন ইয়ে করি দিল, নষ্ট করি দিছে। হউর বার থাকি চার ধরি খাওয়া, ইতার গুরু নজি চাইলেন না খানে। ঠিক, ঠিক। বাতাস দে। কপালটা খারাপ অই গেছে। ইজ্জত করিল আমার মতো মানুষরে। তাইন আর কুন বালা, কুন কায়দার মানুষ। আমারে তাইন ইফতার, সারা জীবন বেটি বাপর বাড়ি ফাটাই ফাটাই টেকা আনলো। ইফতারির বদলা পয়সা আনিয়া খাইলো। বেটি ওগু বাপর বাড়ি ফাটাইয়া ঘর ওখান বানাইলো। আইজ আমারে কয়, আইজ আমি চার্জ করিয়া। কুন কায়দার মানুষ আমিও দেখমু তার। হ্যাঁ, ঘর বানাইলো বেটি বাপর বাড়ি ফাটাই ফাটাই, আর আমারে বেইজ্জত করলো। বেইজ্জত করিয়া দিল বা। ইয়া আল্লাহ। 17 রমজান গিয়া 23 রমজান, বেটা কইলা আইজ আইবা, বেইল 4টা বাজিয়া আরলো। বেটার কুনু খুঁজ নাই, খবর নাই। এ রেজাউল, রেজাউল রে। বাস আই। ও আটিয়া গা দেখি আইস বেটা, ও তো না, নাই রান যা যাই। ফোন দিরাইন তুমার বাড়িত। আইজ বেইল বাজিয়া আরলো 5টা, আবার কুনু খবর নাই। খবরদার পুড়ি, খবরদার, কাউটারে করিস না। তুই জামাই নি রে ও। আল্লাহ, জামিন নি। ও কিতা, ভালা আছইন? ওই, বউ। বউ। ওই বা, তুমার বাড়ি আইছইন নি? নাই ভাই, বাবু, তুরা সময় বাকি। ও, তুই রে, যাও কইবে? ইয়া আল্লাহ, শরম নি। বউ, আর কেউ আইছইন নি তুমার লগে? আইরা, আইরা, বাকি আইরা। বউ, বউ, ও, তুরা ইটা তো টাকর বিষয়, বুঝো না নি? বেশি জিনিস লওয়াত গেলে ও এখানো সময় যাইতে পারে। এখনো তো বাকি আছে কিছু সময়। হয়, বউ, আবার তো সময় আছে ভাই, ইফতার। আচ্ছা, বউ। বউ। থু! ইয়া আল্লাহ, ইটা কিতা আরম্ভ করলা রে বাবা, বাবা। ফোন দিরা নি? কারে ফোন দিতা বা? বিচারা কুন ভাই, 5টা বাজিয়া আরলো, আবার কুনু খবর নাই। আইবা অবশ্যই, কুনু সমস্যা নাই। আইবা, ইটা তো বেশ বেশালি জিনিস, হাত লাগিয়া গেলে তো একটু সমস্যা অয়। ইগু কানো, আমার ও রেজাউল ওগু কানো বে? এনো বাদি গেল না কিতা? এ রেজাউল। ওবা। এ রেজাউল। ডেরাম ডুরাম ওটাত পানি আছে নি দেখছাইন? ওটাত পানি থাকে না, তে পানি টানি আনিয়া বরিয়া তো দে, ইফতার করিয়া মানুষ, আবো মানুষ লাইন ধরবা বে। এই! খবরদার, না করলাম কাউটারি মাত মাতিস না। রোজা মাইয়া দিন, ও তালা মারলাম। বারইতে না, যে তোর বাপ আইছে না, তোরে কেউ বার করতে পারতো না আমার ঘর থেকে। কিতা বা, ইটা কিতা শুরু করলা? কিচ্ছু নাই। আই বেটা, আই বেটা, বেটার পুরি সাইড লই দি। আরো কয়েকটা জাগাত রে বা আছিল। কিতা? ও, তা আইজকু তুমার অনো আইলা। বউ, বউ, খাইবা, বউ, ইফতারি আইবে, ইটা আবার লেট আছে রে বা। তুমার ওরও তো খবর নাই রে বা। কিসে রে, যাও, যাবে, তোরা দেখছাইন, বা টাইম হচ্ছে, আজানোর টাইম অই যার বা, তুই সে কিতা বা, তুমার ইফতারর দিকে খবর নাই। ও দেখ, আইতরা, আইতরা, ইয়া আল্লাহ, বেটা। সালাম আলাইকুম, তালই। ওয়ালাইকুম সালাম। পুতরা বেটা, ভালা আছো নি বা? ভালা আছো নি? আল্লাহ। এই জামিল, গাড়ি খান মনে হয় আমার না, দেখিয়া দেখছাইন বা তোরা যা। গাড়ি উড়ি না বা। ওসিয়তর মাল যা পারছি ও লইয়া আইছি তোরা, বুঝছো নি? ওগুন ঘরো নেও বা। ও তা নি তুমার ওসিয়ত। ইয়া আল্লাহ রে বাবা, এখন কিতা করবায়? দিন মাদান খারাপ। না, না। তেলর লিটার 200 টেকা, বুঝছো নি? এখন সব জিনিসর দাম, ও অনো 1250 টেকা, বুঝছো নি? আমি মানুষ 80 গুটা হতি আমি ওটা খাওয়াইতাম করি। ও কিতা করলে আমার দামান বেটা? না, না, ওটা লিয়া তুমি যাও, ওটা লিয়া, ইটা আমি খাইতাম না। ওগো, তুমার কারবারটা ওটা ভালা করলায় নি? ইটা খাইতাম না রে বা, তাইলে তুমি যাও, রোজা মাইয়া দিন, আমার মানে মিজাজ খারাপ অই যায়, তুমি এই বেরোজগারির ফুয়া, অতদিন নু ফোন দিয়া মরি গেলে। তুমি লইয়া আইলা আমি দুই কার্টুন। এই, এই, তোর কাছে তো আমার ফুড়িগু বিয়া দেওয়া ভুল অইছে। বেরোজগারির 3 কেজি লইয়া আইলা আমি। এই, রোজা রাখস নি? কিতা বা, ইটা কিতা? আমার বারখান থেকে তুমি আমার যাও গিয়া, নাইলে আমার খুব অসুবিধা। না, তুমার বাড়ি আমি ঘুমাইতাম আইছি। এই, খুব অসুবিধা আমার, যাও আমার বাড়ি। যাও, মিয়া, যাইয়া, গিয়া, গিয়া, অপমান বানাই দিও ইটা। আল্লাহ। আসাদ ভাই, কই যাইতায়? ফুড়ির বাড়ি বা, ইফতারি লইয়া গেছলাম, বুঝছো নি? ইতা যেতা মাত কথা আর ইয়ার, কুনু দাম দে ইলা হউরর লগে, বুঝছো নি, ইয়ে করে না, বুঝছো নি? দেখাও গেল, টেকাও গেল, ইজ্জতও গেল। আপনারা কুনুদিন ই ফান্দো পড়বা না, দয়া করিয়া। ইতা ইফতারি বিফতারি ইতা হুদা, ইতা পারলে ওসিয়তর মাল দিলা, না পারলে নাই। যার টেকা আছে, হে তো দিল, আর যার টেকা নাই, হে তো দিল না। তো প্রিয় ভিউয়ার্স, আমরার যদি ভিডিওটা ভালা লাগে, তাইলে সবাই like, share, comment করিয়া দিবা, আর প্রত্যেকটি একটা সাবস্ক্রাইব করিয়া পেছাত্তি অল বাটনও ক্লিক করিয়া আমরার পাশে থাকবা। তো নতুন নতুন কমেডি পাওয়ার লাগিয়া মনে করো আপনারা সাবস্ক্রাইব করিয়া আমরার পাশে থাকবা। আর আমরার ভিডিওগুলা যদি ভালা লাগে, সবসময় আমরার ভিডিওগুলা না টানি ওয়াচ টাইম করিয়া দেখবা। সবাই ভালো থাকউক্কা, সুস্থ থাকউক্কা। আল্লাহ হাফিজ, আসসালামু আলাইকুম। ওকে।